福氣來了！大家好，又來到福氣來了好好運動个單元了。𠊎係傅怡晨老師，今晡日𠊎帶兩位靚靚个老師來同大家共下做運動哦。首先係𠊎右手析个秀蘭老師，係，過來係𠊎左手析个鳳珍老師。好，今晡日𠊎兜愛來帶大家做延展性个動作哦。好，有一些个延展，又有一些平衡。好，今晡日先摎若手叉腰，好，摎若腳彎下來，好，慢慢个伸直來，慢慢个腳恁樣躡起來，係，當好，定定仔，好，又定定仔放下來，定定仔彎膝蓋，好，再過來哦，定定仔伸直來，定定仔躡起來，係，當好，當好，好，定定仔放下來，再一到哦，膝頭彎下來，膝頭定定仔伸直來，好，定定仔躡䟘起來。係，當好，毋使鬥緊，定定仔放下來。好，莫想講，老師，𠊎躡起來，佢就恁躡夾夾，啊，躡夾夾就會搖來搖去哈，毋使躡夾夾，定定仔，哎呀，身體慢慢仔尋到若个重心點以後，定定仔往上，哎呀，踮起來，好，好，再來一到哦，膝頭彎下來，當好，伸直來，再過來，躡起來，放下來，再來一到哦，彎膝蓋，當好，伸直來，躡起來，當好，放下來，盡尾兩到好無？再來哦，彎下來，當好，伸直。好，加油哦，躡起來哦。好，定定仔放下來。盡尾到，記得哦，膝頭彎下來个時節，屎朏莫恁樣鬆出去哦，好，莫恁樣鬆出去哦，愛收轉來哦，肚屎愛用力咯，莫恁樣鬆出去哦，恁樣收轉來哦。好，定定仔伸直，定定仔躡起來。係，當好，定定仔放下來。好，當好，當好。係，好，再過來呢，第二隻動作咧，愛摎若腳拿起來。好，定定仔，摎若腳定定仔拿起來，定定仔，定定仔。好，你試著恁樣，你企無麼正，你做得摎若手打開來。好，摎若手打開來，你試著，老師，𠊎還係會恁樣。好，該你就做得扶一下牆壁無就凳仔。好，好，手放下來。好，再來一到。好，換一隻腳好了，換一隻腳。好，定定仔拿䟘起來，係，手，你做得恁樣打開伸直。好，找你的平衡點。好，定定仔放下來。再來一到，換一隻腳哦，定定仔往上。當好，肚屎愛用力咯。當好，定定仔放下來。再來一到，定定仔往上。肚屎用力，定定仔放下來。哦，當好哦，這係前面吼，過來旁邊，旁邊共樣，摎若右腳拿出來，右腳，哦，當好哦，定定仔哦，往上了，定定仔往上。肚屎乜愛用力咯，肚屎無用力个話，腳就會抬不起來哦，抬起來就恁樣一下就跌下來了哦。愛記得，定定仔肚屎用力，定定仔往上，係，當好，一息仔就一息仔就放下來。好，再過來一到，定定仔，一息，好，離開一息仔就一息仔，哦，定定仔放下來。換一隻腳試看呢，好，定定仔哦，一息仔就一息仔，哦，當好，放下來，毋使忒高，好，再來一到，往上。當好，放下來，再來一到，往上。當好，放下來，盡尾一到了，往上。記得咯，若肚屎愛用力咯，收回來。好，收轉來，記得肚屎用力个時節，若个脖子、頸根乜愛伸直來，吼，莫恁樣頭沉沉个，吼。好，再過來呢，後背个腳共樣，摎若腳放到後背，好，𠊎轉過來，恁樣，放到後背，好，定定仔哦，腳愛拿起來哦，好，記得哦，肚屎毋好恁樣突出去哦，好，好，定定仔放下來，再來一到，定定仔拿起來，當好，目珠看前面哦，莫看地泥哦，地泥項無錢好拈啦，再來一到，嘿，加油哦，當好，放下來，盡尾一到。嘿，當好，換一隻腳好無？嘿，換一隻腳，好，來了，往上，定定仔往下，再來一次往上，當好，往下，再來一到往上，往下，盡尾一到往上，往下。好，腳收轉來，痛痛啊，有一息軟軟無？有啦，哈，哈，痛痛啊。好，這係第二隻動作哦。再過來，第三隻動作。好，𠊎愛來做一隻弓箭步，頭下有內腳無？哈，有內腳。𠊎愛摎該小腿啊，佢个肌肉拉長，吼，無會恁樣痠，當痠啊，恁樣不舒服哈。好，來，把你的腳拿在前面。好，這下𠊎愛請𠊎後背兩位老師面對面，好，好，先面對面哦，好，腳，好，摎佢拿出去。嘿，愛記得哦，前面个腳彎，後背个腳，吼，後背个腳愛伸出來，吼，像恁樣直直，嘿，當好。啊，身體呢，莫恁樣後背躺下去哦，啊，稍微一點點回來，嘿，當好。好，有拉到這小腿無？有試著無？有啦，吼，好，當好，好，定定仔腳收轉來。好，換一隻腳試看呢，換一隻腳，好，定定仔，嘿，當好哦，記得哦，若膝頭做毋得超過若个腳趾哦，哈，愛記得哦，毋好超過腳趾哦，哈，啊，後背腳愛伸出哦，當好，定定仔正收轉來。再來一到右腳，好，伸出去。若小腿有試著有拉長無？有啦，哈，收轉來。再來一到，換一隻腳啊。啊，來一下仔哦。哦，收轉來。盡尾四到，再來一到，四。當好，肚屎乜愛用力哦。收轉來，再來過三。當好，收轉來，兩隻。當好，盡尾一隻。當好，收轉來，好，這下請老師轉轉來。好，這下呢，前面个做完了，這下還有旁邊呢，共樣若个腳伸，右腳伸出去，共樣若个膝頭做毋得超過若腳趾，好，做毋得恁樣，恁樣膝頭會受傷，愛摎佢送轉來。嘿，共樣，好，拉長，拉長我們內側，好，內側，好，收轉來，好，再來一到旁邊呢，嘿，共樣，腳趾做毋得，膝頭做毋得超過腳趾哦，哈，來出去，當好，收轉來，好，腳痛痛啊，再來四到哦，好，𠊎來看老師做哦，好，來，右腳出去，當好，收轉來，換一片，記得囉，做毋得超過哦，毋係講𠊎愛做幾大个，𠊎就腳超過个，恁樣毋好。好，好，收轉去，盡尾兩到了，兩到，加油，二。當好，嘿，收轉來，盡尾一到，走，一。嘿，當好，收轉來。有好無？𠊎試著異好呢。好，好，今晡日有三隻動作啊，哈，還記得係麼个無？愛做麼？內腳係無？嘿，內腳過後咧，過後愛抬腳係無？抬腳過後愛把小腿拉長，哈。好，這下開始了。第一隻動作，𠊎再來做一到手叉腰。好，準備愛內腳了。好，我們做八次哈，來準備了，預備，走，八隻，八，定定仔，不要急，七，定定仔放下來，六，再過來，愛深呼吸哦，放下來。五隻，加油！目珠愛打開來，莫睡忒了。加油，再過來，四，當好，肩膀毋愛恁樣聳肩哦，放下來哦。當好，再過來三隻。當好，盡尾兩隻。加油，加油！當好，定定仔，當好，盡尾一隻。假使講你真个做个話，還會恁樣搖來搖去，你就做得扶牆壁，吼，就毋愛恁樣搖來搖去。好，好，這係第一隻動作。第二隻動作愛做麼个？摎若腳拿起來，吼，好，來準備囉，右腳哦。好，𠊎做四隻就好，四隻換腳，好，來準備囉，Go，四隻。再過來，三隻都係愛用力，頸根拉長長，兩隻，當好，再過來，一隻，當好，換一片煞，再過來哦，Go，四隻，都係用力，三隻，兩隻，當好，盡尾一隻，當好，過來還有哪？旁邊，係，旁邊哦，準備哦，Go，四，再過來，三，再過來，二，再過來，一，換一片，四，再過來，三，再過來，二，當好，盡尾一，還有哪？後背，屎朏朏翹翹，再來哦，預備，Go，四，再過來，三，再過來，二，當好，肚屎莫出去哦，肚屎愛收轉來哦，換一片煞，盡尾四隻囉，加油哦！好，四，𠊎知有一息痠痠，加油！三、二、一，係，當好哦！愛盡尾一隻，愛來小腿拉長哦，右腳伸出去，弓箭步，係，當好，倒數四拍，四、三、二、一，收回來，換一邊。來，四、三、二、一，收轉來。哦，今晡日運動還可以吧？有拉著無？有拉著吼，又有捏著腳，麼个就有做著个吼。哦，今晡日運動應該當好搞吼。好，𠊎這兜今晡日運動就到這了，下擺我們再見囉，拜拜。